ด้อพี่น้อง อบๆ ถุงละ 50 บาทบ่ จ้ะ แต่ผู้ใดอยากมักแปะ เอา ปลาช่อนก็มี ขายคอนเทนต์ค่ะ หอยหัวใหญ่ขนาดเนาะ จ้ะ ตำกินแซ่บเด้ ตำแซ่บสด ๆ เออ หอยเชอรี่ นี่คือแกะใหม่ๆ เลย สดๆ เลย รู้เลยว่าสด เนื้อเขาเด้งมาก หอยสดๆ สดเลย บ่มี มันหมดละ ครบครัวให้เรียบร้อย อาหารซิกเนเจอร์ของที่นี่นะคะ ผักถูกๆ พี่น้อง มัดละ 10 บาท 25 บาท แล้วพริกก็ถูกๆ เลย มะเขือก็ 20 บาท มาซื้อมะเขือ ได้หลายขนาด เอาไปทำพะแนงนะคะ สบายดีทั่วโลกจ้า สิพาชมผักนะคะ ไม่ได้มีแค่ผักนะคะ ข้าวต้มขนมก็มีนะคะ บักพริกก็ถูกๆ 60 บาทได้หลายขนาดเลย กิโลหนึ่งบ่เอื้อย 2 โลละ 120 บ่ หลายขนาดเลย ผักงามมาแท้วะ ช่วงเช้าๆ นะคะ จะมีแต่ของสดๆ นะคะ ช่วงเช้าๆ ถูกมาก อาหารเพื่อสุขภาพก็มีด้วยค่ะ สลัดโรล สลัดธัญพืชนะคะ ของอยู่ของกินเยอะแยะมากมายนะจ๊ะ ต้มขนมมีครบจบในที่เดียวนะคะ ช่วงเช้าๆ ขนมกล้วย ตะกร้อ ตะกร้อบ่ น่ากินมากเลย มีทุกอย่างนะคะ ขนมหัวเงาะก็มี น่ากินเลย ขนมเผือก ขนมกล้วย ถาดกล้วย น่ากิน น่ากินมาก ข้าวโพด ต้ม ธัญพืช มีทุกอย่างเลยจ้ะ ร้านหมากตอง 10 บาท หลายขนาดนี้ ถูกมาก ถูกที่สุดในย่านนี้นะคะ สกลนคร อำเภอพังโคนนะคะ ช่วงเช้าๆ จะพามาช้อปปิ้งอีกแล้วนะคะ ช้อปปิ้งมะเขือกับผักหอมไปทำลาบเนื้อ ทำพะแนงนะคะ จิ้งหรีด ขี้เหล็กต้มให้เรียบร้อย ไก่ เขาอยากได้มะกล้วย โอ้ ไก่ดำบ่เบนี่ ไก่บ้าน ขนมก็มี หน่อไม้ หน่อไม้ต้มใหญ่มากเลย ต้ม ต้มแล้วก็มีเด้อค่ะ หมากมัน หมากเผือก เผือกนี่โลละ 60 บ่ 50 บาท ใหญ่ขนาดเลย บ่มีมันสำปะหลังเนาะ มัน 5 นาที บ่มี ข้าวโพดงามขนาด เอาไปตำกินแซ่บเด้ข้าวโพดนี่ ข้าวโพด หมากแตงไทย โอ้ เป็นตากินขนาด หอมๆ เลย สุกเบิดแล้วเด้นี่ แตงไทย น่ากิน น่ากิน หวาย ยอดใหญ่ หน่อใหญ่ขนาดนั้นเด้อพี่น้อง ปอกใหม่ๆ 4 กรัม 100 กรัมละ 50 บาท 4 กรัม 100 เนาะ บ่ หน่อใหญ่ขนาดเลย เอาไปแกงเลย กิโลละ 160 บ่นี่ ใหญ่มากเลย หมึกกล้วยเด้นี่เนาะ หมึกกล้วยเด้นี่เนาะ เขากินเนื้อมื้อนี้เบะ เออ กับแกล้มเนาะ ถูกๆ เลยนะคะ อาหารพื้นบ้านนะคะ ซิกเนเจอร์ของอำเภอพังโคนนะคะ อาหารพื้นบ้าน มีของป่าด้วย เกษตร เอาไปแกงส้มเนาะ จานละ 10 บาทบ่ แม่น หากินยากเด้ ผักเกษตรนี่เอายาก เพราะมันหนามหลายเนาะ เกษตร เกษตร หน่อไม้สดขนาดเลย จานละ 50 บาทเลยเนี่ย ซิกเนเจอร์ของที่นี่นะคะ อาหารพื้นบ้าน พื้นบ้านตามฤดูกาล ปลูกเองขายเองนะคะ ของกินเยอะแยะมากมาย เครื่องแกงเยอะมากเลย จุกๆ เลย ถุงละ 20 บาทนะ 20 บาท วันนี้หลายเบะ ถ้าเจ้าสิเอา เอาเห็ดอันนั้นให้แน่น่ะบ่ เออ ของหวานก็มีเนาะมื้อนี้เนาะ ของหวาน มีกะทิก็มีจ้า เออ น่าอร่อยด้วย มีกะทิ ใช่ เออ มีกะทิ ชุดละ 20 บาทบ่ จ้า 20 บาทเองนะคะพี่น้อง ส้มก็มีเนาะ หมูดักแด้ ส้มหมูดักแด้ นี่ สะดิ้ง กินแล้วก็สะดิ้ง บ่ เออ ว้าว คักแท้วะ กินแล้วสะดิ้ง เออ สะดิ้ง สะดิ้ง แมงสะดิ้ง กินแล้วก็สะดิ้ง ป้าด ได้หลายเนาะ 20 บาทวันนี้ เออ ดักแด้แซ่บจังเลย 20 บาทเลยค่ะพี่น้อง ได้หลายขนาด ดักแด้ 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 โอ้ เบะขยันแกะเนาะ เออ เม็ดกระถินได้เบะแกะให้เรียบร้อย แกะให้เรียบร้อย สวยงามมาก กล่องละ 10 บาท 10 บาทบ่ จ้า เออ กินกับตำหมากหุ่ง จ้า ค่ะทุกคน เบะฟักมาขายเส้น ฟักให้เรียบร้อยนะคะ บ่ได้ขาด บรรยากาศตลาดรอบๆ ก็จะประมาณนี้นะคะ ไปเรื่อย ตอนเช้าๆ นะคะ นี่เด้อ ผลไม้ไทยก็มีนะคะ ผลไม้ไทยดังไกลทั่วพังโคน มาเด้อ มาซื้อไก่บ้านเด้อค่ะ มาเด้อ มาเด้อ บ้านพังโคน จ้ะ ไก่บ้านใหม่ๆ สดๆ จ้ะ สดทุกวัน สดทุกวัน เอาฆ่าใหม่ทุกวัน ไก่บ้าน ไก่บ้าน มันๆ เลย จ้า ตามไซส์ ผลไม้ไทยเด้อค่ะพี่น้อง ผลไม้ไทย ดังไกลทั่วพังโคนนะคะ จ้ะ บ๊ายบายนะคะ ขอบคุณที่รับชมจ้า